กราบสวัสดีครับพี่น้องป้องปายทั้งช่องพ่อปู่นาคมหาลาภเบิดเปลือเด้อขะหน่อยเด้อ เช้านี้เฮามาพบพ้อกัน เช้าของวันศุกร์ที่ 13 เดือนมีนาคมพุทธศักราช 2569 นะพี่น้องเนาะ เป็นจั่งใดแน่น้อพี่น้องเอ้ย เลขลาวสะสมะคือบ่เข้าแท้ บ่เข้าเลขลาวก็ไปเข้าเลขใหญ่ แต่ว่ามื้อนี้พ่อปู่นาคฝันดี มื้อนี้คาดว่าจะเข้า ขอปล่อยเม็ดตัวเด็ดเม็ดเดียว เด็ดเม็ดเดียวเท่านั้นพี่น้อง มื้อนี้ แก้แค้นให้พี่ให้น้องให้ป้าให้ลุงที่ผ่านมา เพราะเมื่อคืนนี่ฝันดีพี่น้อง ฝันว่าจั่งใดว่า ไปศาลาโรงธรรมหม่องใดหม่องหนึ่งเลยเห็นรูปหล่อของคุณแม่บุญเรือนโตบุญเติมที่เป็นปูนหนักๆนะ พ่อปู่นาคเลยว่าคือเอารูปอีแม่มาไว้นี้ ก็เลยไปโจมแบกขึ้นมาหนักขนาดพี่น้องหนักหลาย แล้วก็ซอยว่ามีผู้หญิงสองคนซอยซูทั้งหน้า ทั้งหน้ามีผู้ชายผู้เฒ่าผู้หนึ่งซอยซู แล้วก็ผู้หญิงสองคนซอยซู พ่อปู่นาคไปหาหม่องไว้ หม่องไว้อีแม่นะ ภาพมันมาตัดไปบ่เนี่ย ภาพมันผัดตัดไปตัดไป ไปเห็นผู้หญิงนอนตายอยู่ในกะโหลง ไอ้พวกพ่อปู่นาคนี่หามขึ้น เอาไปเฮ็ดนั่นเฮ็ดนี่ให้ จนมือเน่ามือไข่มือเปื่อยเบิดพี่น้อง อันนี้คือนิมิตเด้อ พี่น้องสิตีเป็นตัวใดก็แล้วแต่ ส่วนตัวเลขของพ่อปู่นาคแล้วสิตีให้ ตัวเด็ดเม็ดเดียวเท่านั้น พี่น้องเด้อมื้อนี้เด้อ เพราะว่าฝันจั่งซี้นี่ เขาว่ามันฝันดีนะ ฝันเห็นคนตาย อาจจะยาวไปถึงเลขใหญ่ก็ได้ เพราะฉะนั้นล่ะ พ่อปู่นาคเลยว่าเดี๋ยวฟังเบิ่งมื้อนี้ก่อน เลขใหญ่ เลขใหญ่พ่อปู่นาค อาจจะปล่อยชุดบนสามตัว ชุดล่างสองตัวเท่านั้น ก็น่าจะอยู่ประมาณนี้แหละพี่น้องเด้อ แต่มื้อนี้เฮาเอาลาวพัฒนาไปซะก่อนเด้อพี่น้องเด้อ เอาพี่น้องสิตีเป็นตัวใด สิตีเป็นตัวใด ตีเป็นจั่งใด พี่น้องก็ไปพิจารณาพิจารณาซ่อมเอา ฝันว่าได้แบกคุณแม่บุญเรือน อันนี้พ่อปู่นาคถือว่าเป็นนิมิตดี ที่ได้รับใช้เพิ่น ได้รับใช้แม่ผู้เพิ่นมีอภิญญาญาณเนาะพี่น้องเนาะ แม่ผู้มีอภิญญาญาณ แล้วเพิ่นยังนำพาเฮาไปพ้อตัวปริศนาตัวนี้ เป็นแบบนี้ ซึ่งพ่อปู่นาคก็ตีใส่เด็ดเม็ดเดียวคือเลข 0440 นะพี่น้อง พ่อปู่นาคตีเลขใส่ตัวเดียวบ่เอาแล้ว เอา 0440 เท่านั้น 0440 มัดเด็ดเม็ดเดียว เลขลาวพัฒนามื้อนี้พี่น้อง งวดประจำวันศุกร์นี่เด้อพี่น้องเด้อ ถ้าจำบ่พลาดว่ามื้อนี้วันที่ 13 ละ วันที่ 13 ศุกร์ที่ 13 นะ ศุกร์ที่ 13 พี่น้องตีใส่เม็ดเดียวเท่านั้น พี่น้องเข้ามาแล้วก็หนึ่งกำลังแรงเชียร์แรงใจ กดซับสไครบ์ กดไลค์ กดแชร์ แม่นเลขบ่เข้าก็ยังติดตามกันอยู่ตลอดเนาะพี่น้องเนาะ ขอบคุณหลายๆเด้อพี่น้องเด้อ นะ ขอบพระคุณหลายๆพี่น้องป้องปายนะ ที่เข้ามาติดตาม พ่อปู่นาคสิมีโอกาสสิได้ไปกราบสักการะทั้งวัดพระธาตุหนองมัดอยู่พี่น้อง พ่อปู่นาคสิไปอยู่ อาจจะเป็นวันที่ 15 อาจจะเป็นวันที่ 15 แต่สิบ่ถ่ายทอดบ่ถ่ายหยังดอก ไปเฮ็ดหยังทำหยังก็สิบ่เฮ็ดหยัง เพราะว่าตั้งใจว่าสิไปขอขมาลาโทษเพิ่น บัดหาเฮาไปอยู่หั่นหลายๆเทื่อนะ อยู่หั่นโดนๆนะ หาเฮาผิดเฮาพลาดพลั้งนะ มันต้องมีอยู่แล้วนะพี่น้อง เฮาขี้เฮาเหี่ยว ม่วนน้ำหมวกน้ำลายหมู่นั่นล่ะ พ่อปู่นาคก็ไปทำพิธีขอเพิ่นแล้วก็ไปสร้างแท่นพระไว้เพิ่นแล้วแล้วเนาะพี่น้อง สร้างแท่นพระไว้เพิ่นแล้วแล้ว เหลือแต่องค์พระ ซึ่งพ่อปู่นาคก็บ่มี อีกอย่างหนึ่งมันก็หลายเรื่อง พ่อปู่นาคก็เลยสิไปขอขมาลาเพิ่น แต่พ่อปู่นาคจำคำพ่อปู่นาคไว้ได้ว่า พ่อปู่นาค ถ้ามีตังค์วันไหน เหลือกินเหลือใช้วันไหน พ่อปู่นาคสิเอาไปสร้างองค์พระให้เพิ่นให้มันแล้ว ซึ่งก็เหลือบ่หลายดอก เหลือประมาณ 7-8 หมื่นนี่ก็คือสิแล้วอยู่ ถ้าบังเอิญว่าเงิน 7-8 หมื่นสำหรับพ่อปู่นาคนี่คือเงินมหาศาลนี่พี่น้อง เพราะว่าพ่อปู่นาคหาเช้ากินค่ำ คันบอกเลขบ่ถืกก็บ่ได้ หาลางเทื่อคันบ่มีลูกเต้าลูกหลานมาหา มาเฮ็ดนั่นเฮ็ดนี่ พ่อปู่นาคก็บ่มีโอกาสเนาะพี่น้อง เพราะเป็นหยังติ เฒ่าแล้วมันบ่ได้ไปหาเฮ็ดงานก่อสร้างนำหมู่ ก็อาศัยไปเป็นพราหมณ์สู่ขวัญแหน่ สู่ขวัญแต่งงาน สู่ขวัญนาคแหน่ ไปทำพิธีพราหมณ์ บวงสรวงหม่องหั่น บวงสรวงหม่องนี่แหน่ ซึ่งช่วงนี้ก็บ่ค่อยได้ไปทางใดเนาะ พราหมณ์น้อย พราหมณ์หนุ่มมันก็หลายพี่น้อง ขึ้นมาจักมาผุดมาจากไสแหน่ จากบ่เคยแต่งโตคือพ่อปู่นาคแต่งโตบ่ได้ซุมื้อนี้ ไปเบิ่งหม่องนั้นหม่องนี้ ไปพุทธาภิเษกหม่องนี้ก็ไปเบิ่งอยู่เด้ โอ้ เอา พากันสืบสานไว้ก็เลยว่าจั่งซี้ เฮาผู้เฒ่าผู้แก่แล้วเขาเจ้าก็บ่เอา ก็ไปหาเอาพราหมณ์น้อยพราหมณ์หนุ่ม หาลางเทื่ออ่านโองการก็ยังติดขัด ตึกตึกตักตัก ติ๊กติ๊กตักตักอยู่ พ่อปู่นาคก็ว่า เอา สู่เรียนไปลูกเอ้ย หาลางเทื่ออ่านบ่เข้ากันน่ะนะ อ่านบ่เข้าพิธีก็มีพี่น้อง แต่ว่าพ่อปู่นาคก็เลยว่า เอา เรียนรู้ไป แต่สมัยแต่กี้กูก็สิคือสูนี่ละ คิดไว้จั่งซี้ ให้กำลังใจลูกเต้าเหล่าหลานต่อไปเนาะพี่น้องเนาะ เอา มื้อนี้พ่อปู่นาคบ่มีหยังหลาย มื้ออื่นสิไปบวงสรวงน้อยๆ หนึ่งดอกพี่น้อง อยู่ทางบ้านนายม จริงที่บุญรัก พระวัดพระแท่นของพ่อเฮาพุ้นล่ะ หาได้ตัวดีก็สิเอาบอกพี่บอกน้องเด้อ แต่มื้อนี้ 0440 เม็ดเดียวพี่น้อง ลาวพัฒนา งวดประจำวันศุกร์ที่ 13 เดือนมีนาคม 2019 จัดเด็ดเม็ดเดียว 4004 ไผเห็นคลิปนี้แล้วก็ให้เฮงๆ มันๆ ร่ำๆ รวยๆ เบิดซุผู้ซุคนเด้อพี่น้องเด้อ เอา สบายดี สบายดี